에어컨 전기요금 아끼는 진짜 방법. 에어컨 전기요금을 아끼려면 계속 껐다 켰다 하는 게 오히려 더 비쌉니다. 에어컨은 처음 켤 때 전력을 가장 많이 쓰기 때문에 반복해서 켜고 끄는 게 전기요금을 더 올릴 수 있어요. 정답은 바로 적정 온도로 켜놓고 계속 유지하는 겁니다. 보통 26도에서 28도 사이가 가장 효율적이고 제습 모드를 쓰는 것도 좋은 방법입니다. 차가운 바람이 방 밖으로 빠지지 않게 문틈 막기도 꼭 같이 해주세요. 모르면 계속 손해보는 꿀팁이죠. 이런 실생활 지식 궁금했지? 구독과 좋아요 누르면 다음에도 바로 알려드릴게요.